아이고. 어깨에서
안 되겠네. 어떻게 잘래? 우진이랑 나랑 한 게임만 떼어줘 빨리. 우리 맞게임 뛸 거야. 영팀 씨하고 하셔야 돼. 아니면 성대경? 아이고 세상에 근데 형님이랑 할 때는 내가 아유 씨 이기지 말기. 네? 이기지 말자. 이기지 말지. 나이스. 내가 웃지 말았어. 이기지 말고. 이거 낫죠 아까 이 두세 게임 치고